আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। মঈন ভাই, ভালা আছইন নি? আছি ভাই সাহেব, মোটামুটি আছি, বেশি সুবিধা। তে আলতাফ আলী পার্কো একলা একলা কিতা করো? আমারে ফোন করলায় না কেনে, আমার ঘর তো আরো আছিল। একলা একলা ভাই, কত সমস্যা লইয়া আরছি, একলা একলা আরতায় না, তে আর কারে কইতায় ইতা দুঃখ। আপনার সমস্যা কিতা? আপনে আমারে কইন না কেনে? কিতা সমস্যা আপনার? সমস্যা তো ইতা বড় বড় সমস্যা, ইতা তো কেউ সাহায্য করতে পারতা নায়। কিতা সমস্যা আপনে আগে কইলে না বুঝতাম। সমস্যা, অত বছর ধরি লন্ডন আইছি, ব্রিটিশ পাসপোর্ট আর করতাম পারলাম না, অনকু বুঝিন Life in the UK test দেওয়া লাগে। আচ্ছা, আর কিতা? Life in the UK test দিতাম, আমি অতটা ইতা জানি নি, আমি অতটা। অত ওটা সমস্যা, আর কিতা সমস্যা কউক্কা? আর সমস্যা অইলো গিয়া, অত বছর ধরি লন্ডন আইছি, গাড়ি খান চালাইতা পারি না, অনকু বুঝিন থিওরি টেস্ট আর একটা দেওয়া লাগে। জি অয়। আর কিতা? আরো তো অনেকটা আছে, একটা অত বছর ধরি ইংলিশ উংলিশ যদি জানিলিতাম, হিকিলিতাম, তে তো একটা বালা একটা সিকিউরিটির বা একটা ইংলিশ একটা কাম করতাম পারতাম, ই রেস্টুরেন্টো কাম করা লাগতো। মঈন ভাই, আপনারে আমি এক জিনিস কই, যে কুনু জিনিস না নি, একলা একলা টেনশন করলে টেনশন বেশি লাগে। দশর লাঠি একর বুঝা, আপনে আরকজনর লগে শেয়ার করতা, আপনার যদি কুনু কেউর প্রবলেম থাকে, যে কুনু মানুষর প্রবলেম থাকে, আরকজনর লগে শেয়ার করইন জানো। আমি ইস্ট লন্ডন থাকি আইজ অত 15 বছর ধরিয়া, আর আপনে অতদিন ধরি আমার ক্লোজ ফ্রেন্ড, আপনে আমারে কইন না, আপনে চলউক্কা ইস্ট লন্ডন মচ্ছিসিন্দানি। ওখানো আমি দেখছি তারা একটা আছে east and training centre. So ওখানো আপনে আউক্কা, আপনার যদি সময় থাকে, তারা হুনছি অনো Life in the UK টেস্টর লাগি মানষর ট্রেনিং করইন, ইসলর লাগি করইন, এবাদে B1, 2, C আরো কিতা কিতি করইন, এবাদে সিকিউরিটি ট্রেনিং করইন, এবাদে আপনে যেটা কইলা ড্রাইভিংর লাগি থিওরি টেস্ট, আপনে ইংলিশ পারইন না, কুনু অসুবিধা না ভাই, আপনে তো ইংলিশ বালা পারইন আলহামদুলিল্লাহ। আরো যদি পারইন না, তারা আপনারে হেল্প করবা। সময় আছে নি আপনার? কউক্কা 10 মিনিট। ইটা কিতা সকল প্রবলেম আমার এখানো সলভ? ও আপনে এর বাদে আপনে ইস্ট লন্ডন মসজিদো জোহরর নামাজ পড়িয়া যাইতা পারবা, ও আচ্ছা বলে আপনে শপিং করিয়া যাইতা পারবা। যাউক্কা দেখি। এই 10 মিনিট সময় আছে তো? আমার লগে। ও আপনে বাইরে যাইমু না কিতা, আউক্কা। আমারে লইয়া যাইবা তো? লইয়া যাইমু, আউক্কা, আমরা জানিলাই ইনো কিতা করইন তারা। আউক্কা তে। একবারে জানিয়া আইমুনে, ওকে? আউক্কা। ওকে। মঈন ভাই, ও দেখরায় নি, এই যে বিল্ডিং আস্তা, হ্যাঁ। ইটা লাগি ইস্ট লন্ডন মসজিদর বিল্ডিং। ইস্ট লন্ডন মসজিদ। আর তাই না তো? না, আর ও দিনে হোয়াইটচ্যাপেল মার্কেট দেখরায় অনো? হ্যাঁ। হোয়াইটচ্যাপেল মার্কেট থাকি অনো আইও, ইস্ট লন্ডন মসজিদর অনো আইও, ও বিল্ডিং ওটা। মঈন ভাই, জি। যে সময় কেনে আইবায়, ও দেখবায় ভিতরে হামাইলে দেখতা পারবা, সেকেন্ড ফ্লোরো লিফটে যাইতা। আর যদি লিফট না থাকে, তাইলে সিঁড়ি মুখা যাইবা, second floor east and দুই, দুই কিতা, দুই কিতা? দুই মানে second floor. 2 নম্বর, দুই তালা। নম্বর, দুই তালাত। আচ্ছা। East and training limited. আর ওখানো বাটন পাইবা কতটি। হ্যাঁ। ওখানো একবার উপরে দেখবায় লেখা আছে east and training. আচ্ছা। ওখানো একটা প্রেস মারবায়। আচ্ছা। ঠিক আছে নি? অতদিন ধরি ভাই লন্ডনর মাঝে লাগে আব্দুল হাসিম লাখান কিচ্ছু বুঝো না। ইনো কিতা বা অইছে করতে? মঈন ভাই, ওদিন ভিতরে হামাইও, ওই দেখো, আপনারে দিন কইছলাম আলতাফ আলী পার্কো, তারা কত জিনিস করইন। হ্যাঁ। বহুত জিনিস তারা, জিনিসর ট্রেনিং তারা করইন। অতটা তো আমার দরকার নাই। আপনার যেটা দরকার, হ্যাঁ। আপনে ওটা মাতবা। আচ্ছা। অনেক জিনিসর অনেকটা দরকার আছে। আচ্ছা। বা ওকে আমরা উপরে গিয়া মাতমু। তে আমি কিতা সকলতার লাগি পয়সা দেওয়া লাগবো নি? জি না, আপনে যেটা করবা, আপনে খালি ওটার লাগি পয়সা দিবা। আচ্ছা, আটো। ও ভাই, আইয়া লিফট আছে, লিফটে লাগি সেকেন্ড ফ্লোর। আচ্ছা, আটো। ঠিক আছে, আর যদি লিফটে মনে হয় দিতে চাইন না, ও ভাই সিঁড়ি আছে, সিঁড়ি মুখায় দ্বিতীয় তলা। আচ্ছা, মঈন ভাই, লিফট থাকি তো বারইলা না নি? বারইয়া তো ডাইনে দি দরজা টান মারিয়া খুললায়। জি। খুলার বাদে ভিতরে দিয়া হামাইয়া একবারে লাস্টর ও লেখা দেখরা নি? একবারে লাস্টর রুম অইলো গি তারার। ঠিক আছে তো, ইনশাআল্লাহ? হ্যাঁ, হ্যাঁ। আর তো আরতা নাই ভাই? না। ওকে, তো ঠিক আছে। ইনো আরো কতটা নু, বেড়ানি লাগে যায়। লেখা দেখবা একবারে, আইয়া তার লাস্টর ও লেখা দেখিও আমার। জি। নাই ভাই, কিচ্ছু নাই। ওটা না কিতা? জি, ওটা তো লাগে মনে হয়। সালামু আলাইকুম। ওয়ালাইকুম আসসালাম। কারে চাইলা? আচ্ছা, আমরা ইস্টার্ন ট্রেনিং তো ঢুকাই দাও। আপনার বাইরে জায়গাতে আছেন। বাইরে জায়গাতে? আইকা। ওকে ভাই সাহেব। মাশাআল্লাহ ভাই সাহেব, আপনার অফিস থাকি যে বড় সুন্দর অফিস। ভাই সাহেব, আমি আমার ভাইরে লইয়া আইছলাম, তাইন আজকে অত বছর ধরি লন্ডন আছইন, অখনো ব্রিটিশ পাসপোর্ট করতা পারছইন না। ইয়েস। আর আমি তো ইবা সবসময় পাস করি, ইস্ট লন্ডন মসজিদো আই, দেখছি আপনারার নাম, আর আপনারার অনেক সুনাম হুনছি মানষর গেছ থাকি, ইয়েস। যেন আপনারার ইখান থাকি অনেক মানষর হেল্প অয়। তো তানরে ব্রিটিশ পাসপোর্ট করাইবার লাগি কিতা করা লাগবো একটু কইবা নি প্লিজ? তান life in the UK লাগবো। আচ্ছা। আর B1 লাগবো। আচ্ছা, বা তান তো ইংলিশ বেশি জানইন না। কুনু চিন্তার কারণ নাই। আমরা খেয়াল করবো। মাশাআল্লাহ ভাই সাহেব। ওকে, আপনারা বইবা নি প্লিজ? ওকে ভাই, thank you ভাই সাহেব। ভাই সাহেব, মঈন ভাই একটু বউক্কা ভাই। আপনে তো ব্রিটিশ পাসপোর্ট লাগি আইছইন না নি? তাই আমরা কিছু আপনার আমরা সম্বন্ধে ইন্ট্রোডিউস করিলে আমরা আরো কিতা কিতা করি। ও ধরুক আমরা কত জাতর কোর্স করি, ঠিক আছে নি? ব্রিটিশ পাসপোর্ট করতে অইলে আপনার life in the ইউকেও লাগবো আর B1ও লাগবো। বউ যদি বাংলাদেশো আনতা চাইন না নি, তাইলে আমরা ফিমেল টিচার আছে বাংলাদেশো, A1 পড়াইয়া পাস করাইয়া দেইন, আর ঘরর যেগু হেলথ রিপোর্ট কাগজ আছে, ইতার লাগিও আমরা ফেমাস, ওটাও করিয়া দেইন। আলহামদুলিল্লাহ ভাই সাহেব, মাশাআল্লাহ, আপনারা দেখি তো অনেক জিনিস করইন, বাতে কিন্তু বুঝা যায় না যেন আপনারা অত হেল্প করইন মানষরে, আলহামদুলিল্লাহ। মনো কিছু যদি না নিন ভাই সাহেব, আপনার নামটা কিতা কইবা নি প্লিজ? আব্দুল হক চৌধুরী। তে ভাই সাহেব, আপনার দেশো বাড়ি কুন জাগাত, বাংলাদেশো? বালাগঞ্জ থানার উসমানীনগর খাদিমপুর বড় বাড়ি। ও মঈন ভাই। হ্যাঁ? তান লাগি আমি আইলাম, ইনো তান লাগি ইনো ঘুমাই গেছইন। হুনছইন ভাই সাহেব কিতা কইছইন? জি, জি, জি। কেন অনেক জাতর কোর্স অয়, কুনু অসুবিধা অইতো নায়। জি। এবাদে ভাই লাগি আমার চৌধুরী বংশর মানুষ, প্লাস আমার নানা বাড়ির মানুষ। জি, জি। তো তান কামে আইলাম, আর আমি আপনারে বাড়ি জিকাইরাম, নাম জিকাইরাম। আপনে কাম করউক্কা, ভাইর লগে মাতউক্কা, আপনে আউক্কা, আপনার কিতা কিতা দরকার, পাসপোর্টর দরকার তো আপনার নি? জি, জি। আরো যেটা দরকার, ভাইরে জিকাইলউক্কা, ভাই আপনার ফ্রেন্ড, আমার ফ্রেন্ডর লগে মাততা পারবা, কুনু অসুবিধা নাই ইনশাআল্লাহ। সবটা মাতিলউক্কা তাহলে। আপনেও চেয়ারো আউক্কা। কউক্কা চাই, কিলা হেল্প করতাম পারি? আমার ভাইসাব, আমার ফ্রেন্ডে তো কইছইন আমার কিতা কিতা লাগে। আমি আসলে অনেক দিন ধরি ই দেশো ভাইসাব, প্রায় 20-25 বছর অইগেছে। আর ব্রিটিশ পাসপোর্ট বানানির লাগি আগে তেমন একটা দরকার মনে করছি না। অনকু মনে করি মানে ব্রিটিশ পাসপোর্ট অইলে যেছা দেশো গেলাম, অতদিন ধরি আছি। অউ ব্রিটিশ পাসপোর্টটা আর ড্রাইভিং লাইসেন্স অনেক বছর ধরি অনেক শখ আছলো, ড্রাইভিংটা দুদিন পাস করিলিতাম, তে তো বিভিন্ন কাম কাজও করতাম পারলাম নে। অউ দুইটা দুদিন, আপনে তো দেখলাম অনেকটা আপনারা করইন, আমারে অউ দুইটা দুদিন সাহায্য করতা, তে খুব উপকার অইলো নে ভাইসাব। ব্রিটিশ পাসপোর্ট বানাইতে অইলে আপনার দুইটা কোর্স লাগবো, একটা অইলো B1, R further one is Life in the UK। আমরা এটার লাগি ফেমাস। আমরা লাস্ট 1.5 ইয়ারও কেউ ফেল করছে তো না। Life in the UK যে টেস্ট, এগু কিলা কিতা মানে করা লাগবো? Life in the UK তো টেস্ট আপনে, আমরা তো নেই না, আমরা পড়াই, আমরা টিউশন প্রোভাইড। আপনারা খালি পড়াইন? পড়াই। আচ্ছা। বাট আমরা কেউ ফেল আইছে না, লাস্ট 1.5 ইয়ারও কুনু ফেল নাই। আমরা আরও লাভ আছে কি আপনার পুরুষর লাগি পুরুষ টিচার আছইন বাঙালি অইলে, মহিলার লাগি মহিলা টিউটর আছইন। তো আর ড্রাইভিং লাইসেন্সর? ড্রাইভিং লাইসেন্সও আগেও কইছি আমরা আনলিমিটেড অ্যাক্সেস থাকে। আমরা কিতা করি, individual learning plan করি সকলর লাগি। কেউর আছে 10 ঘন্টা অই যায়, কেউর আছে 500 ঘন্টা লাগে। ফি একবারও চার্জ করি, and that fee will cover যত ঘন্টা লাগে অত ঘন্টা। মানে আমি পাস করার আগ পর্যন্ত আপনারা আমারে সাহায্য করবা? জি, মানষে অলা কইছইন, "ভাইসাব, আমি যদি B1ও ফেল করি ভাইসাব, আপনে second time free course করাইবা নি?" আমি কইছি, "সেকেন্ড টাইম 10 বারও লাগে, 10 বারও করাইমু, but I can guarantee you, second time কেউ লাগছে না এখন পর্যন্ত, তোমার সেকেন্ড টাইম লাগতো না, পয়লা বারে পড়িয়া পাস করি যাইবা।" আচ্ছা, এরপরে আমরা দূরশিক্ষণও আছে। মনে করউক্কা আপনে এখন আইছইন 500 মাইল দূর থাকি, ম্যানচেস্টার থাকি, 2 দিন বা 3 দিন ক্লাস অইছে, আইতা পারইন না। আমরা অনলাইন লার্নিং আছে, ফিমেল টিচার কম্পিউটারে বইয়া শিখাইন, আর পুরুষ টিচার পুরুষে বইয়া শিখাইন। সো আমরা ফ্লেক্সিবল আছি, আপনার টাইমেও পড়তা পারবা, সমস্যা নাই। প্রথম যে সময় আরম্ভ করতাম, এ সময় কিছু লেখা উখা আমার, মানে কুনু ফরম উরম ফিল আপ করা লাগবো, মানে আমার তেমন একটা এটা অভিজ্ঞতা নাই। এনরোলমেন্ট ফর্ম একটা আছে, এখানে নাম ঠিকানা দেওয়া লাগবো, আপনার মোবাইল নাম্বার দেওয়া লাগবো, নেক্সট কিন যে আছে, আপনার যদি শরীর খারাপ করে, আমরা কমিউনিকেট করা লাগবো। আর কিতা লাগবো? আর একটা proof of address লাগবো। অ্যাড্রেস লাগবো। জি। আর যখন আপনার লাগি আমরা এক্সাম বুক করি, তখন আইডি আপনার একটা লই আইতে হবে, ইদার পাসপোর্ট ওর আপনি ইয়ে আনতে হইবা, ওই যে হোম অফিসের বায়োমেট্রিক এটা থাকে, পারমিট কার্ড ওটা একটা আনতে হইবা। পয়সাটা মানে ই কিতা তুরায় তুরায় দেওয়া নি না একবারে দেওয়া? প্রথমে দেওয়া না লাস্টে দেওয়া? আমরা তুরায় তুরায়, আমরা প্রেফার করি আপনে সারা একবারে পে করতা। আপনার যদি ফাইন্যান্সিয়াল ক্রাইসিস থাকে, আপনে তুরায় তুরায় পে করতা পারবা। আমরা প্রেফার করি আপনে ব্যাংকও পে করতা, ক্যাশ না দিয়া। ঠিক আছে, অনলাইন ট্রান্সফার নাইলে পেপ্যালে পে করতা আর কি, যাতে আপনার প্রুফ থাকে আপনে কত টাকা পে করছেন। আর যদি না কোনো উপায় থাকে না, ক্যাশ পারবা, মেক শিওর করবা আপনে রিসিপ্ট লইয়া যাইতা। তো বাদে আগেল্লা বাদে আপনারা যে আমারে যে সার্টিফিকেট দিবা, ও সার্টিফিকেট দিয়া পাঠাই দিলে আমারে ব্রিটিশ পাসপোর্ট দিলাইবা নি? আমরা তো সার্টিফিকেট দেই না, আমরা অনেস্টলি কইতে হইব, আমরা হইলাম গিয়া best provider in the town. আমরা পড়াই। শিখাইন আপনারা, আপনারা ফেল করতা না, ওখান গ্যারান্টি দিতাম। আচ্ছা। ঠিক আছে? আর সার্টিফিকেট কে দিবা? আপনি ট্রিনিটি কলেজ থেকে আনবা B1। আচ্ছা। আর life in the UK home অফিসের অ্যাপ্রুভ সেন্টার যেগুলো আপনার নিয়ারেস্ট থাকে, ওখান থেকে আনবা। We can, আমরা গ্যারান্টি দিতাম পারি আপনার পাস করবা, বাট আমরা সার্টিফিকেট দেই না। জি। মনে হলো কি আপনি কইলা যেনে আমার ও পয়সায় আমি বারবার, মানে লেখাপড়া করতেও থাকতাম, করতেও থাকতাম, ঠিক আছে? জি। অনকু করতে করতে মানে আমার দুজন কিতাও হয় না, মানে আমার পাস করতাম পারি না তো। আমি আগে উঠে কইছি, ইস্টার্ন ট্রেনিং নানি is the home of teachers, ঠিক আছে নি? আমার নানা ইংলিশের টিচার আসলে ব্রিটিশ ইন্ডিয়ার, মা টিচার, বাপ টিচার, বউ ইংলিশের teacher from top institute of education, ঠিক আছে নি? নিজেও টিচিং করাইছি for so over 25 years. আপনি যখন বারবার ফেল করে বারবার আইবা, কেউ আইছে না লাস্ট ইয়ার্স। ভাই সাহেব, আরেকটা জিনিস আপনারে জিকাই। আচ্ছা। আমার এক ফ্রেন্ড মিনিকাব ড্রাইভার। নয়া বুঝিন কিতা করছে তোমার, ইংলিশ লাগবো। ইংলিশ লাগে, মিনিকাব ড্রাইভার হলো। জি। ইটা কিতা আপনারা ইয়ে করইন নি? জি, আমি করি। আমি তো বিভিন্ন বড় বড় অ্যাওয়ার্ডিং অর্গানাইজেশনর অ্যাসেসর। সো আমি তারা কিতা করি, আমি তারা পড়াই, আমি তারা এক্সামিনেশন রেকর্ড করি, তারা পেপার মার্কিং করি। সো তারা ক্লাসও আইতে হইব, এটা অত টাফ কিচ্ছু না। আপনি স্ট্রেস করার কোনো কারণ নাই। আমারটাই ফাটাউকা, আমি তারা দেখুন আমি কতটুকু হেল্প করতাম পারি। ধন্যবাদ। আচ্ছা ভাই সাহেব, তে ইনশাল্লাহ আমি আরম্ভ করে দিমু। আর যাইবার আগে আপনার ক্লাসরুমটা দেখতা পারি নি, কেমন মানুষ আছে? আমরার তো বেশ কয়টা ক্লাসরুম আছে, ঠিক আছে নি? আপনে যেখানো বওয়াত আছইন at the moment, ইটা একটা মিনি ক্লাসরুম, 12 জন মানষে ক্লাস করতা পারইন। ওখানো করার বাদে যারা life in the ইউকের লাগি আইন, তারা গ্রুপর লগে ক্লাস শেষ পায়, তারা যদি চাইন এক্সট্রা কিছু পড়তা, প্রত্যেক রুমর ইন্ডিভিজুয়াল কম্পিউটার আছে, তারা প্র্যাকটিস করতা পারবা। ইটার এক্সট্রা কোনো চার্জ নাই। পয়সা দিলা ক্লাসর লাগি, তারা যদি চাইন যে তারাও শিখতা, তাইলে প্রত্যেক রুমো কম্পিউটার আছে, তারা একটা কম্পিউটার ইউজ করতা পারবা আনটিল 5 o'clock। আশা করি আমরার সিলেট টু লন্ডনর ভাই এবং বইন, আপনারা যেরাও চাইছলা এই ধরনর সাহায্য বা এই ধরনর একটা রেকমেন্ড একটা স্থান আমরার গেছে, আমরা ইনশাল্লাহ বার কইরা দিছি। আশা করি আপনারা আমরার উপরে খুশি আছইন, আর অবশ্য আরো মানষর লগে শেয়ার করবা। কারণ অইলো এই ধরনর জিনিস, এই ধরনর সাহায্য, বিশেষ করি প্রবাসো, লন্ডনো এই ধরনর জিনিস আমরা সবে জানার দরকার আছে। স্যার, আপনে কিতা কইবা ভিউয়াররে? Thank you আপনারা অত সময় হুনবার লাগি। আর যেখান কইতাম পারি, আমি আপনারার লগে আছি। Thank you for your time. Thank you both of you as well. আর সালাম আলাইকুম। আমি তো কইছিলাম স্যারে কইবা, আপনারার লগে সিলেট টু লন্ডনর ভিউয়ার খুব শীঘ্রই দেখা অইবো এলএমসির মাঝে। খুব তাড়াতাড়ি আপনার আশা করি দেখা অইবো সিলেট টু লন্ডনর ভিউয়ার করলে London Muslim Centre, next to the mosque.